ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނީ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ އަދި ހާއްސަކޮށް މި ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ހަރަކާތްތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ހޯމް މިނިސްޓްރީގެ ފަރާތުން ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މިއިންނެވީ ހޯމް މިނިސްޓްރީގެ ސީނިއާ އެގްޒެކެޓިވް ޑިރެކްޓަރ އަރްޝަދު އަޝްރަފް. ދެން އަޅުމެންނާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހޯމް އެފެއާޒް މުޙައްމަދު މާހިރު ޢީސާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް ވެސް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުންނަށް ވެސް ޝުކުރު އަދާކޮށްލަން ބޭނުން އިނގޭތޯ. ދެން މިނިވަން ދުވަހަކީ މި އަޅުމެންނަށް މީގެ ކުރީގެ އަހަރުތަކަށް ޖެހިލާއިރު ހަމަ ރާއްޖޭގަ ހަމަ ކޮންމެ އަހަރަކުވެސް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރެވެމުންދާ ދުވަހެއްގެ ގޮތުގަ ދެއްތޯ މި ފާހަގަވެގެން ދަނީ. އެހެންނަމަވެސް މި ދެ އަހަރު އަޅުމެން ހަމަ މި ގުނަމުން މިދަނީ ކޮވިޑްގެ ހާލަތާ އެކު ދެއްތޯ. މި ހާއްސަކޮށް މި ދެ އަހަރަށް ބަލާލާއިރުވެސް އަޅުމެންނަށް މިނިވަން ދުވަސް މި އެދެވޭ ގޮތެއްގަ ފާހަގަކުރުމުގެ ފުރުސަތެއް ލިބިގެނެއް ނުދިޔަ. އެހެންނަމަވެސް މިހާރުގަ މި ހާލަތަށް ބަލާފަ މާލެ ސަރަހައްދުގަވެސް މިވަނީ ކޮންމެވެސް ވަރެއްގެ ލުއިތަކެއް ދެވިފަ. އެހެންކަމުން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މި އަހަރު މިނިވަން ދުވަސް ފާހަގަ ކުރުމަށް ނިންމަވާފަތޯއޭ މިވަނީ އަދި ހާއްސަކޮށް ފާހަގަކުރާ ކަމަށް ވާނަމަވެސް ކޮބާތޯއޭ މިނިސްޓްރީގެ ފަރާތުން ވަމުންދާ ތައްޔާރީތަކަކީ. ސްޓޭޓް މިނިސްޓަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުމެން މިއަހަރު މިނިވަން ދުވަސް އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ފުރިހަމަޔަށް ތައްޔާރުވެގެން މިތިބީ މިނިވަން ދުވަސް ފާހަގަކުރަން. އިނގޭތޯ؟ އެއީ މިފަހަރުގެ މިނިވަން ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މުޅި ރާއްޖެ އޭގަ ޝާމިލްވާ ގޮތަށް. ދެން އަދި މި އެ ދުވަހުގެ މި ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވަގުތުތަކެއް ޓީވީއެމުން ދެއްވި ކަމަށްޓަކާ ޓީވީއެމްއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއީ ގާތްގަނޑަކަށް 18 ގަޑިއިރުގެ ޕްރޮގްރާމެއް އަޅުގަނޑުމެންނަށް ޓީވީއެމްއާ ގުޅިގެން ގެންދާ ގޮތަށް މިއޮތީ މިނިވަން އުފާ މުޅި ރާއްޖެ މި ނަމުގަ. އިނގޭތޯ؟ ދެން އެނގިވަޑާންވާނެ ފަދައިން މިނިވަން ދުވަސް ވެސް އަދި އެހެން ދުވަސްތައް ވެސް ފާހަގަކުރުމަށް އަޅުގަނޑުމެން ހޯމް މިނިސްޓްރީއަށް މި ހަވާލު ކުރެވިފަވަނީ ހޯމް މިނިސްޓްރީގެ މެންޑޭޓްގެ ތެރޭގަ. ދެން އެހެންވިޔަސް މި ހުރިހާ ދުވަސްތަކެއް ފާހަގަކުރުމުގަ އަޅުގަނޑުމެންނަށް މަޝްވަރާ ދެއްވާ، ލަފާ ދެއްވާ ކަންތައް ކުރައްވާނީ ރައީސް އޮފީހުން. އިނގޭތޯ؟ އެހެންވީމަ މި އަހަރުވެސް މި ރައީސް އޮފީހުން ހުއްދަ ދެއްވާފަ އަދި ރައީސް އޮފީހުގެ ލަފާޔާ އެކީގަ އަޅުގަނޑުމެން މި ކަންތައްތައް މި ގެންދަނީ. ދެން ކޮންމެ ފަހަރަކުވެސް މިނިވަން ދުވަސް ވިޔަސް އަދި ގައުމީ ދުވަސް ވިޔަސް މިހެން ހުންނަ ގައުމީ ދުވަސްތައް ފާހަގަކުރުމުގަ އަޅުގަނޑުމެންނާ އެކީގަ އެންމެ ބޮޑަށް އެއްބާރުލުން ދެއްވާ ފަރާތްތަކަކީ އެމްއެންޑީއެފް، ޕޮލިސް، ދެން އެޑިއުކޭޝަން މިނިސްޓްރީ، އަދި މި ކަލްޗަރަލް މިނިސްޓްރީ، މިދެންނެވި މިނިސްޓްރީ އޮފް އާޓްސް، ދެން މިހެން ހުރި ބޭބޭފުޅުންނާ އަދި ހާއްސަކޮށް މިނިވަން ދުވަހުގެ ކުޅިވަރުތަކާ މިނިވަން ދުވަހުގެ ކަންތައްތަކުގަ ރާއްޖޭގެ ބޮޑެތި ކުންފުނިތަކުން އަބަދުވެސް ބައިވެރިވޭ. ދެން މިފަހަރުވެސް މިހާރު ވަރަށް ކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެންނަށް ލިބުނީ މިކަމަށް މަސައްކަތް ކުރަން މި ލިބުނީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ރާއްޖޭގެ ބޮޑެތި ކުންފުނިތަކަށް މިހާރު ވާނީ ސިޓީއަކުން ވެސް ދެންނެވިފަ. އަދި އަޅުގަނޑުމެން މިހާރު ރާވާފަ މިވަނީ އެބޭފުޅުންނާ އެކީގަ ބުރާސްފަތި ދުވަހު، އެހެންތޯ؟ ބުރާސްފަތި ދުވަހު އަޅުގަނޑުމެން އިށީންނާނަން. ދެން އޭ ކުރިން ވެސް ބައެއް ކުންފުނިތަކުން މިހާރުވެސް އަޅުގަނޑުމެންނާ އެކީގަ މިކަމުގަ ބައިވެރިވެ ވަރަށް ބޮޑެތި އެހީފުޅުތައް ވެވަޑައިގަންނަވަމުން އެބަ ގެންދަވާ. މިސާލަކަށް ސްޓެލްކޯއާ، އެސްޓީއޯއާ، ދެން އެހެން ކުންފުނިތަކުން ވެސް ބައިވެރިވާނެ ކަމާމެދު އަޅުގަނޑުމެން ހަމަ ޝައްކެއް ނުކުރަން، ހަމަ ޔަގީން. އިނގޭތޯ؟ އެ ގައުމީ ކަމެއްގެ ގޮތުގައި އެކަން ކުރިއަށް ހިނގަމުންދޭ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަހަރުގެ މިނިވަން ދުވަހަކީ މި ހަމަ ރަނގަޅު ހުރިހާ ރައްޔިތުންނަށް ފުރުސަތު ލިބިގެން ބައިވެރިވެވޭ ހިނގޭ ޕްރޮގްރާމްތަކެއް ފެނިވަޑައިގަންނަވާނެ މިނިވަން ދުވަހަކަށް ވެގެން ދާނެ ކަމަށް. ދެން ހަމަ މި ފުރަތަމަ ފަށަމުން ވެސް ފާހަގަކޮށްލި ގޮތަށް ހާއްސަކޮށް ރާއްޖޭގަ މި ގައުމީ ފެންވަރުގަ މި ފާހަގަކުރާ ދުވަސްތަކުގެ ގޮތުގަ މި ފާހަގަވާ ދުވަސްތަކުގެ ތެރެއިން ވެސް މިނިވަން ދުވަހަކީ މި އަޅުމެން ހަމަ މީގެ ކުރީގެ އަހަރުތަކުގަ ވަރަށް ކުލަގަދަކޮށް ވަރަށް ގިނަ ބައެއްގެ ބައިވެރިވުމާއެކު ހަމަ ކުރިއަށް ގެންދެވޭ، މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް ހިނގޭ ދުވަހެއްގެ ގޮތުގަ މީގެ ކުރީގަ ފެނިގެން މިދަނީ. ހާއްސަކޮށް ގަލޮޅު ރަސްމީ ދަނޑުގަވެސް ދެއްތޯ ހަމަ ވަރަށް ގިނަ ހަރަކާތް، ކުޅިވަރުގެ ހަރަކާތްތަކަކާ މިކަހަލަ ވަރަށް ބައިވަރު ކަންކަން ހިމެނިގެން ފާހަގަކުރެވޭ ދުވަހެއް މި ދުވަހަކީ. އެހެންނަމަވެސް މިހާރު ތިބޭފުޅުން ތި ފާހަގަކުރައްވާފަ ގޮތުން ހަމަ ކޮންޓިނިއުޓީ ޝޯއެއް ގޮތަށް ދެއްތޯ މި ކުރިއަށް ގެންދިއުމުގެ ވިސްނުން ތި ހުރީ. ކޮބާތޯ މި ދިގު ދެމިގެންދާ ޓީވީ ޝޯއެއްގެ ގޮތުގަ މި ފަހަރުގެ މި ހަރަކާތް މި ގެންދިއުމަށް މައިގަނޑު ގޮތެއްގަ މި ތިބޭފުޅުން ނިންމެވި ސަބަބުތަކަކީ؟ އެންމެ ފުރަތަމަ ވެސް ތި ވިދާޅުވި ގޮތަށް މި ހާލަތަށް ބަލާއިރު ދެން އަޅުގަނޑުމެން މި މަސައްކަތް ފަށަން ވެގެން ފުރަތަމަ މަސައްކަތްތައް ހިންގިއިރު ލިޔެކިޔުންތަކާ އެއްޗެހި އަތޮޅު ކައުންސިލްތަކާ، ސިޓީ ކައުންސިލްތަކާ އެކީގަ މި ބަދަލުކުރަމުން ދިޔައިރުވެސް، ބައެއް އަތޮޅުތަކާ ބައެއް ރަށްތައް އޭރުވެސް ހުރި މޮނިޓަރިންގ ހާލަތުގަ ދަތުރުފަތުރު ކުރުމުގެ ވަރަށް ބޮޑެތި ދަތިތައް ހުރި. އަދި މާލެވެސް އޮތީ އެ ހާލަތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިފަހަރު ވިސްނުމަކު ނުވެސް ގެންގުޅެ ކުރީގަ އޮންނަ ގޮތަށް ދަނޑުގަ، ރަސްމީ ދަނޑުގަ އެހާ ބޮޑު ހަރަކާތެއް އެހެން ބައިވަރު މީހުން އެއްތަނަށް އެއްވެގެން، ކުޅި ބަލާ މީހުންނާ އެކީގަ އެކަހަލަ ހަރަކާތެއް ގެންދާކަށް. ދެން އަދި ހާއްސަ ގޮތެއްގަ މިނިވަން ދުވަސް ފާހަގަކުރެވެނީ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ރާއްޖޭ ކުންފުނިތަކުން ބާއްވާ ފުޅަނދު ބުރާ މި އެއްޗެހީގެ ބޮޑަށް ތި ވިދާޅުވި ކުލަގަދަ ވުމަކީ އެއީ. އޭގެ ތެރޭގަ ދެން ހަމަ ދެއްކޭ ރާއްޖޭގެ ކުރީގެ މަންޒަރުތަކާ މިހާރުގެ ހާލަތާ އަދި ކުރިއަށް މުސްތަގްބަލުގަ އެކި ރޮނގުރޮނގުން ރާއްޖެ ކުރިއަރާގެން ދާނެ ކަންތައްތަކުގެ މަންޒަރުތަކާ އެއްޗެހިވެސް އެ ފުޅަނދު ބުރުތަކުގަ ދެއްކޭ. ދެން އެވެސް ހަމަ ވަރަށް އެއްކަހެން އުފެއްދުންތެރި ޚިޔާލުތައް އޭގެ ތެރެއިން އާދޭ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިފަހަރު އަޅުގަނޑުމެން މިގެންނަ ޕްރޮގްރާމް ތެރޭގަވެސް އެކަހަލަ ކަންތައްތައް ފެނިގެން ދާނެ ކަމަށް. އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ކުޑަކުދިންނާ ޒުވާނުންނާ އަދި ސްކޫލް ދަރިވަރުންނާ ދެން އުމުރުން ދުވަސްވެފަ ތިއްބެވި ބޭފުޅުންނާ މި ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުން ލިބިގެން އެބޭފުޅުންގެ ޚިޔާލާ އެބޭފުޅުން މި ރާއްޖެ ދެކެވަޑައިގަންނަވާ ގޮތާ ރާއްޖެ މިނިވަންކަމާ ބެހޭ ގޮތުން އެބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ހުންނަ މިންވަރާ މި ހުރިހާ ކަމެއް ފާހަގަކުރެވިގެން ދާނެ. ދެން ކުޅިވަރު ވެސް ކޮންމެސް ވަރަކަށް ފެނިގެން ދާނެ. ދެން އަޅުގަނޑުމެން އެހާ ބޮޑަކަށް މި ތަފްސީލަކަށް ނުދާނެ. ދެން އެއީ މިގޮތަށް މިދެންނެވި ކުރާ ހުރިހާ ކަމެއްގެ ތަފްސީލެއް އަޅުގަނޑު ނާރުވާނަމޭ. އޭރަށް މި އަޅުގަނޑު މިދަންނަވާ ވާނެ ގޮތަކީ އެ ދުވަހަށް ވާއިރު އޮންނާނީ މި އޭގެ މުވާލަތް ކެނޑިފަ ނޫނިއްޔާ އެ ބަލާހިތް ކެނޑިފަ ނޫނީ އެކަހަލަ ކޮންމެސް ކަމެއް ވެދާނެ. އެކަމަކު މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ތެރޭގަ އޮންނާނެ މި ސްޓެލްކޯގެ ބޭރު ފާރުގަ އޮންނަ ކުރެހުމެއް އިނގޭތޯ. ދެން އެއީ ރާއްޖޭގަ ތިއްބެވި ހަމަ އާޓިސްޓުން ވެގެން އެ ކަންތައް ގެންދަވާނެ. މިހާރު އެ ދުވަހުގެ ޖުލައި 26 ވަނަ ދުވަހު މިހާރު ޕްރޮގްރާމްތައް މި ފެށެނީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުން ދެއްތޯ. ދެން ރަސްމިއްޔާތު ފެށުމާ އެކީގަ މި އަޅުގަނޑުމެންގެ މިނިސްޓަރ، ހޯމް މިނިސްޓަރ ޕްރޮގްރާމްތަކާ ބެހޭ ގޮތުން ކުޑަވަރެއްގެ ޚުލާސާއެއް ދެއްވާނެ. ދެން އެހާ ހިސާބުން ފެށިގެން މިދަންނަވާ ކުރެހުމުގެ މި ކުރެހުން ފެށިގެން ދާނެ. އިނގޭތޯ އެ ކުރެހުމުގަ އަޅުގަނޑުމެން މި ދައްކަނީ ރާއްޖެ މިނިވަން ކަމުގަ ދެމި އޮތް ގޮތާ އަދި މިނިވަން ކަމަށް ކުރި މަސައްކަތާ ޖިހާދާ މި ވާހަކަތައް. ދެން މި އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަކީ މި މިނިވަންކަމުގަ ވަރަށް ގިނަ ދުވަސް ދެމި އޮތް ދިވެހިރާއްޖެ. މި އިނގޭތޯ މީލާދީ ދެވަނަ ގަރުނުގެ ތެރޭގަ އެބަހުރި ރޫމީންގެ ޖޫލިއަސް ރަސްގެފާނަށް އަޅުގަނޑުމެން ދިވެހިން މި ވަފުދު ފޮނުވާފަ އެބަހުރި. އިނގޭތޯ؟ ދެން ޗައިނާގެ މި އޭރުގެ ވަރަށް މަޝްހޫރު ވެރިކަމެއް ހިންގަމުން ދިޔަ އެއީ މީލާދުގެ 362 ވަނަ އަހަރުގެ ތެރޭގަ ރާއްޖޭން އެބަހުރި ވެދުން ބަރުތީލަ ފޮނުވާ. ދެން މިކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ރާއްޖޭގެ މި ވަރަށް މިނިވަން ކޮށް އޮތް ވަރަށް މުސްތަގިއްލު ވެރިކަމަކާ އެއްޗެހި ހިނގަމުން އައި ތަނެއް ކަމަށް ދިވެހި ރާއްޖެއަކީ. އެހެންވީމަ އެހާ ހިސާބުން އަދި އެއަށްވުރެ ވެސް ކުރިން މިހާރު ވާހަކަތައް މި ދެއްކޭ ގޮތަށް މިހާރު ޗޯޅާއިންގެ މި ހަނގުރާމަޔާ އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ގަސްތުކޮށްފަ އޮތީ ކުރެހުންތަކެއް ތަސްވީރުތަކެއްގެ ގޮތުގަ އެކަން ގެނެސް ދެން އެކަން ކުރިއަށް ދާނެ. ދާއިރު މި ދޭތެރެ ދޭތެރެއިން އެތަން ދައްކަމުން ދާނެ. ދެން ނިންމުން އަޅުގަނޑުމެން އެދުވަހުގެ ނިންމުން 12 ޖަހާއިރު ފާހަގަކުރާނީ އެ ތަނުގަ. މި ދެން ދެން އެ ކުރެހުން އަޅުގަނޑު ގަބޫލު ކުރަނީ ފުދޭވަރެއްގެ ރަނގަޅު. އަދި އަޅުގަނޑުމެންގެ މިހާރުގެ މި ޖީލަށް މި ސްކޫލް ކުދިންނަށާ އަދި އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް މި އަޅުގަނޑުމެންގެ ކާބަފައިން މިނިވަންކަމަށްޓަކާ ކުރި ބުރަ މަސައްކަތްތަކުގެ ވަރަށް ބޮޑު އެއްޗެއް އެނގިގެން ދާނެ ކަމަށް. އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޅަދަރިންގެ ހިތްތަކުގަ ގައުމަށްޓަކާ ލޯބި އުފެދި، ގައުމުގެ މިނިވަންކަމަށް މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަމާ އަޒުމް ވަރުގަދަވެގެން ދާނެ ކަމަށް. އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެކަން ފާހަގަކުރަން. ދެން މި ހަމަ ހާއަލިފުން ފެށިގެން އައްޑޫ ސިޓީއާ ހަމަޔަށް ހުރިހާ އަތޮޅެއް ހެން ހަމަ، ހުރިހާ އަތޮޅެއް ހެން ގާތްގަނޑަކަށް ބައިވެރިވާނެ. އިނގޭތޯ؟ އަދި ދެން ދަންނަވާލަންވީ ކަންނޭނގެ ހަމައެކަނި ތިން އަތޮޅުން އަޅުގަނޑުމެންނަށް މި ޖަވާބު ނުލިބެނީ. ދެން އަޅުގަނޑުމެން މިކަމަށް އަތޮޅު ކައުންސިލްތަކަށް ސިޓީއާ އެއްޗެހި ފޮނުވި. އަދި އާއްމުކޮށް އިއުލާނެއް ވެސް އަޅުގަނޑުމެން ކުރިން މި ބައިވެރިވާން ބޭނުންވާ ބޭފުޅުންނާ އަދި ބައިވެރި ކުރަން ބޭނުންވާ ހަރަކާތްތަކާ މި ހުރިހާ އެއްޗެހި ހުށަހެޅުމަށް. އިނގޭތޯ؟ އެއީ 30 ޖޫނުގެ ނިޔަލަށް ހުށަހަޅަން އަޅުގަނޑުމެން. އެހެންވީމަ އެހާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑު މިދެންނެވީ ތިން އަތޮޅަކުން ނޭ ބައިވެރި ނުވަނީ. ދެން އެ ހަމަ ވެދާނެ ހާލަތު ނިޔާކުރާ ގޮތުން ބައިވެރިވެން ނެތީ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުން މިކަހަލަ ކަންތައްތަކުގަ ވަރަށް ޝައުގުވެރިކަމާއެކު ބައިވެރި ވާނެ ކަމަށް. ދެން މި ސްކޫލްތަކުންނާ މި ދެންނެވިހެން ރަށްރަށުން ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އެބަހުރި އަޅުގަނޑުމެންނަށް ހުށަހަޅާފަ. ދެން ހުރިހާ ޕްރޮގްރާމެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ގެނެސް ދެވޭނެ ހެންނެއް ވެސް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެކަމާ ބެހޭ ގޮތުން މި ވާހަކަ ދައްކާ ވަކި ގޮތްތަކެއް ކަނޑައަޅާނެ. މިހާރުވެސް އަޅުގަނޑުމެންގެ އޮފީހުގެ ބޭބޭފުޅުން އެކަމަށް މަސައްކަތް ކުރައްވަމުން ކައުންސިލްގެ ބޭފުޅުންނާ ވާހަކަ ދައްކަވަމުން އެބަ ގެންދަވާ. ދެން މުޅި ޕްރޮގްރާމްތައް ރޭވިފަ އޮންނަ ގޮތް އަޝްރަފަށް އެނގިވަޑައިގަންނަވާނެ. އަޝްރަފް މީ އަޅުގަނޑުމެންގެ އިވެންޓް މެނޭޖަރ. އެހެންވީމަ އަޝްރަފްގެ ބެއްލެވުމުގެ ދަށުން މި ހުރިހާ ކަންތައްތަކެއް ހިނގަމުންދާނެ. ދެން ފައްޓަވަމުން ހަމަ ފާހަގަ ކުރައްވައިފި މި ފަހަރުގެ އެންމެ ބޮޑު ބޭނުމަކީ ވެސް ތިބޭފުޅުންގެ އެންމެ ބޮޑު މަގްސަދަކީ ހަމަ މުޅި ރާއްޖެ ޝާމިލް ވާނެހެން ދެއްތޯ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ދިރިއުޅުއްވާ ފަރާތްތައް ހަމަ ބައިވެރި ކުރުވައިގެން ކުރިއަށް ގެންދެވޭ ހަރަކާތެއްގެ ގޮތުގަ މިކަން އިންތިޒާމް ކުރުމަށް ދެއްތޯ ތިބޭފުޅުންގެ މަގްސަދަކީ. ދެން ޓީވީ ޕްރޮގްރާމެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިއުމަށް މި ފަހަރު ނިންމާފަ މިއޮތީ. ވަރަށް ގިނަ ބެލުންތެރިން ޝައުގުވެރިކަމާއެކު ހަމަ އިނގެން ބޭނުންވާނެ މައުލޫމާތު ކަންނޭނގެ ދެއްތޯ ކިހިނެއްތޯއޭ މި ޕްރޮގްރާމް ކުރިއަށް ދާނީ ދެއްތޯ. މި އަހަރު މި ހާއްސަކޮށް ކޯވިޑާއެކު އެންމެންނަށް ވަރަށް ބޮޑަށް ވާޗުއަލް ކޮށް ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވޭ މަންޒަރުތައް އެބަ ފެނިގެން ދޭ ދެއްތޯ. އަދި އިންޓަރނެޓް މެދުވެރިކޮށް ހަމަ ވަރަށް ގިނަ ހިދުމަތްތަކެއް ހޯއްދަވަމުންދާ ދަނޑިވަޅެއްގަ ހާއްސަކޮށް މި ޓީވީ ޕްރޮގްރާމް ކުރިއަށް ގެންދަވާއިރުވެސް ކިހިނެއްތޯ ތިބޭފުޅުން މި ރާވާލާފަ މިވަނީ މި ހަރަކާތް؟ އާދެ، އަނެއް އެންމެ ފުރަތަމަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެންނަށް މި ފުރުސަތު ހަމަ ދެއްވި ކަމަށްޓަކާ. ދެން މި ފަހަރުގެ މިނިވަން ދުވަސް އަޅުމެން މި ރާވާލާފަ އޮތްއިރުގަ އަޅުމެންގެ މައިގަނޑު ޝިޢާރަކަށް މިއޮތީވެސް ހަމަ މިނިވަންކަމުގެ އުފާވެރިކަން، މުޖުތަމަޢުގެ ބަދަހިކަން އިނގޭތޯ. ދެން އަޅުމެން އަނެއް މި ޝިޢާރު މި ފަހަރުގެ މިނިވަން ދުވަހުގަ ބޭނުންކުރަން ނިންމާފަ ވާއިރުގަ، މީގެން ވެސް އަޅުމެންނަށް މި އެނގިގެން ދަނީ މުޖުތަމަޢު ބަދަހި ބައެއްގެ ގޮތުގަ އޮވެގެން މިނިވަންކަންމަތީ އަޅުގަނޑުމެން ފާހަގަކުރާ މިނިވަން ދުވަހެއް ގޮތުގަ މި ދުވަސް ފާހަގަކުރުން އެއީ އަޅުގަނޑުމެން މިނިސްޓްރީން ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދޭ ކަމެއްކަން. ދެން މިހާރު އަނެއް ޕްރޮގްރާމްތަކުގަ މައިގަނޑު ގޮތެއްގަ ރޭވިފަ ހުރި ކަންތައްތަކަށް އަޅުމެން ބަލާލާއިރުގަ ދެންމެ އަޅުމެންގެ ސްޓޭޓް މިނިސްޓާ އެ ފާހަގަކުރެއްވި އަނެއް މި ފަދައިން ޖޫން މަހު ތެރޭގަ މި ކުރެވުނު އިއުލާނާ ގުޅިގެން މި ވަރަށް ގިނަ އަތޮޅުތަކުން، ވަރަށް ގިނަ ރަށްތަކުން އަޅުމެންނަށް މި ޝައުގުވެރިކަން ފާޅުކޮށް ތަފާތު އެކި އައިޓަމްތައް ހުށައެޅުމަށްޓަކާ އަނެއް ހުށައަޅަމުން ދަނީ އިނގޭތޯ. ދެން މީގަ އަޅުމެން މި ފާހަގަކޮށްލަން ޖެހެނީ މިވަގުތު އަތޮޅު ކައުންސިލްތަކަށް އަޅުމެން ހަމަ އަބަދުވެސް އެ އޮންނަ އުސޫލުގެ މަތިން މިނިސްޓްރީން މި ސިޓީތައް ފޮނުވުމަށް ފަހުގަ، ދެން އަތޮޅު ކައުންސިލްތައް މެދުވެރިކޮށް ރަށްތަކަށް މި ސިޓީތައް މި ފޯރުކޮށްދޭން މި ޖެހެނީ. ދެން އެގޮތުން ބަލާއިރުގަ އަނެއް ހަމަ ހުރިހާ އަތޮޅެއް ކާލަން އެ ވިދާޅުވި ގޮތަށް މި އައިޓަމްތައް އެބަހުރި އަޅުމެންނަށް ހަމަ ފޮނުވާފަ. ދެން ސްކޫލްތަކުގެ ދައުރަކީ އަބަދުވެސް މިނިވަން ދުވަހެއް ފާހަގަކުރާއިރުގަ އަޅުމެން ފާހަގަކުރާ ވަރަށް ބޮޑު އަނެއް މި ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރައްވާ ހަމަ ދަރިވަރުން ވެސް ބެލެނިވެރިން ވެސް. އެގޮތުން ދެން އެޑިއުކޭޝަން މިނިސްޓްރީއާ ވާހަކަ ދެއްކުމަށްފަހުގަ އަޅުމެން ސްކޫލްތަކަށް ހުޅުވާލި ފުރުސަތުގަ ވެސް މި އަޅުމެންނަށް ރިކުއެސްޓް މިކަމުގަ ތަފާތު ހުނަރު ދައްކާލުމާ އަދި ތަފާތު ކޮންމެސް ހަރަކާތެއް ކުދިންގެ ފަރާތުން ގެނެސްދިނުމަށްޓަކާ ގާތްގަނޑަކަށް 600އަށްވުރެ ގިނަ ދަރިވަރުންގެ ރިކުއެސްޓް އަޅުގަނޑުމެންނަށް ހަމަޔަށް ލިބިފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ކޮންމެ ތަނެއްގަ އެ ކުއްޖާ ހުރިކަމުގަ ވިޔަސް އެ ކުއްޖާގެ އެ ހުނަރު ދައްކާލުން ނޫނީ އެ އައިޓަމެއް އަޅުމެންނާ ހަމަޔަށް މި ވަކި ކޮލިޓީއެއްގަ ރިކޯޑް ކުރެވިގެން ގެނެސްދިނުމަށްފަހުގަ، ދެން އޭގެ އެޑިއުކޭޝަން އަދި މިނިސްޓްރީގެ ޓީމަކުން އެ ހުރިހާ ހަރަކާތްތަކެއް ބެލުމަށްފަހުގަ އޭގެން ކޮން އެއްޗެހިތަކެއްތޯ އަޅުމެންނަށް އެ ދުވަހު ގެނެސް ދެވޭނީ. ދެން އެއީ ވާގޮތަކީ، އަނެއް މިހާ ބައިވަރު އައިޓަމްތަކެއް އަންނައިރުގަ އަޅުމެންނަށް ހުރިހާ ރަށަކަށް ފުރުސަތު ދިނުމަށް ވަރަށް ބޮޑަށް އަޅުމެން ވިސްނާފަ އެބަހުރި. ދެން އަނެއް އޭގެ އިތުރަށް މި އަޅުމެންގެ މި ދުވަސް މި ފާހަގަކުރަނީ މިނިވަން އުފާ މުޅި ރާއްޖެއިން މިގޮތަށް. އެހެންވެއްޖާ މި ޝިޢާރުގެ ދަށުން މި ނަމުގަ މި ޝޯ ކުރިއަށް ގެންދާއިރުގަ މި ރަށްތަކަށް މި ހުރިހާ ރަށެއްގެ ބައިވެރިވުން ލިބޭނެ ގޮތެއް ބަލަމުން އަޅުމެން އަބަދުވެސް މި ދަނީ. ދެން އެއީ މައިގަނޑު ގޮތެއްގަ ރާވާލެވިފައި ގޮތުން ހެނދުނު ހަމަ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަށް ފަހުގަ އެ ފެށިގެން މިދާ ހަރަކާތުގެ ތެރެއިން މި ތަފާތު އެކި ހަރަކާތްތަކެއް އަންނާނެ. އަދި އޭގެ އިތުރަށް މި ސްޓޫޑިއޯގަ ތަފާތު މެހެމާނުން އެކި ދާއިރާތަކުން ބައިވެރިވެ މިނިވަންކަމުގެ ޝުޢޫރު ފާޅުކުރުމާ، ދެން ކޮންމެސް ލެވަލްއެއް، ކޮންމެސް މިންވަރެއްގަ، ކޮންމެ ރައްޔިތަކަށް ވެސް ނޫނީ ކޮންމެ ރަށެއްގެ ކައުންސިލަކަށް ވެސް މި މިނިވަން ދުވަހުގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ އޮތްކަމީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރާ ކަމެއް ހަގީގަތުގައި. ފުރަތަމަ ފަހަރަށް އަޅުމެން މުޅި ރާއްޖެއަށް ބައިވެރިވެވޭ ގޮތަކަށް މިނިވަން ދުވަސް ރާވާލެވި އެ ފުރުސަތު ހުޅުވާލެވިގެން ކުރިއަށް މިދަނީ. ދެން މި ހާއްސަކޮށް މި ސްޓެލްކޯ މި ބޭރު ފާރުގަ ދެއްތޯ ކުރެހުމަށް މި ކުރިއަށް ގެންދެވޭ ހަރަކާތް ދެން އަޅުގަނޑަށް ހީވަނީ ހާއްސަކޮށް ޒުވާނުންގެ މެދުގަ މިހާރު ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު ވަރަށް ގިނަ ފަރާތްތަކަކުން ދެއްތޯ މިކަމުގެ ތެރޭގަ އުޅުއްވާ، މި މުބާރާތެއް ގޮތަށް ކުރިއަށް ގެންދިޔުމަށް ތިބޭފުޅުން ނިންމަވާފަވާ ކަމެއްތޯ ނުވަތަ ހަމަ މި ހަރަކާތުގަ ބައިވެރިވާން ބޭނުންވާ ހުރިހާ އާޓިސްޓުންނަށް މި ފަންނުގަ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ހުޅުވާލެވިގެން ކުރިއަށް ގެންދެވޭ ކުރެހުމުގެ ހަރަކާތެއްތޯ މި؟ މި ކުރެހުން ދާނީ މުބާރާތެއްގެ ގޮތަކުން ނޫން އިނގޭތޯ. އެ ދެން ހަމަ އެ ބޭފުޅުންގެ ހުނަރު ދައްކާލުމަށް އެ ބޭފުޅުން ކުރައްވާ ކަމެއްގެ ގޮތުގަ. އެކަމަކު ހުންނާނެ އަޅުގަނޑުމެންގެ ތެރެއިން އެކި އެކި މި އިނާމު ހުށަހެޅިފަ ހުރި މުބާރާތްތަކެއް ވެސް ހިނގަމުން ދާނެ އިނގޭތޯ. ދެން އެއީ އެކި ހަމަ މުޅި ރާއްޖެއަށް ހުޅުވާލެވިގެން ހިނގާ ޕްރޮގްރާމެއްގެ ގޮތުގަ ހުންނާނެ ވަކި ކަހަލަ ކަންތައްތަކެއް އެ ވާދަވެރިކަމަށް ހުޅުވާލެވޭ. ދެން އެކަމަށް އެންމެ އެކަށީގެންވާ ޖަޖުން ތިއްބަވާނީ ވެސް. އެހެންނޫންތޯ މާކްސް ދިނުމާ އެކަންތައްތަކުގަ. ދެން ބޮޑަށް އެއްކަލަ އެހާ އިނާމު ހުށަހެޅިގެން ކުރާ ކަންތައްތައް ވީމަ ފަހަރުގަ މި އަބަދުވެސް މި އޮންނަނީ އެއްކަ ޖަޖް ކުރުމުގަ ނޫނީ އެހެން ކަމެއް ކުރުމުގަ ބޭއިންސާފުގެ ވާހަކަ އައިސް. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް ބެލީ އެގޮތަށް އެކަން ނުކުރަން. ދެން އަނެއްކާ އެ ބައިވެރިވާ ހުރިހާ ބޭފުޅުން ވެސް މި ބައިވެރިވެ ވަޑައިގަންނަވަނީ ގައުމީ ލޯބީގަ އެހެން އެއްބާރުލުން ދެއްވުމުގެ ގޮތުން. އެގޮތަށް ބަލާ ދޭކޮށް މިހާރަށް ބަލާއިރު އެބަ ހުރޭ ދެއްތޯ މި ވަކި ކަހަލަ ކަންތައްތަކަކަށް ތަންކޮޅެއް ވާދަވެރިކަން ބޮޑުވެގެން. އެކަމަކު އެއީއަކީ ހުސްއެކަނި އެމީހުން އިނާމަކަށް، އިނާމު ހޯދަން ކުރާ މަސައްކަތެއް ނޫނޭ. އެކަމަކު އެ ޗެލެންޖިން ކަންތައްތަކެއް ހުރޭ. އެހެންވީމަ އެހެން ހުރި މިހާރުގެ ބައެއް ކަންތައްތަކަށް އަޅުގަނޑުމެން ހުޅުވާލަން. ވަރަށް މަދުވާނެ އެހެން އިނާމު ކަނޑައެޅިގެން ގެންދާ ކަންތައްތައް. ދެން ދެންމެ އަޝްރަފް ވެސް އެ ފާހަގަކުރެއްވިގެން އަޅުގަނޑުމެން ބޭނުމަކީ ހަމަ ރާއްޖޭގެ ކޮންމެ ހިސާބަކުން ހަމަ ކޮންމެ ބޭފުޅަކު އެ ބޭފުޅެއްގެ ޚިޔާލު ފާޅުކުރުމާ މިކަމުގެ ބައިވެރިވުން އޮތްކަން އިނގޭތޯ. އެ ދެން މިހާރު މި މިނިވަންކަމަކީ، އަޅުގަނޑަށް މިނިވަންކަން ދެމެހެއްޓޭނީ ވެސް، މިނިވަންކަމުގަ އޮވެވޭނީ ވެސް، އަދި މިނިވަންކަން ހޯދޭނީ ވެސް އަޅުގަނޑުމެންގެ އެންމެން އެއްބައިވެގެން އެއްބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރީމަކަން އަޅުގަނޑުމެން އެންމެންނަށް އެނގެން ޖެހޭ ކަމެއް. ދެން އެގޮތުގަ އަޅުގަނޑުމެންގެ ދިވެހިން އަބަދުވެސް މަސައްކަތް ކުރޭ ދެއްތޯ. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އެ މިނިވަންކަން ނުވަތަ ގައުމީ ދުވަސް ކަހަލަ މިކަހަލަ ދުވަސްތަކަށް އަންނައިރުގަ އެހެން ހުންނަ ޚިޔާލު ތަފާތުވުން އެއްފަރާތްކޮށްފަ ހަމަ އެއްގަލަށް އަރާ އެކީގަ އެއްބާރުލައިގެން ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާ. ދެން އެ ގޮތަށް އަޅުގަނޑުމެން މި ދަނީ. ދެން ކުރެހުމުގެ އަޅުގަނޑުމެން ދަނީ އަނެއްހެން ސަރުކާރުން ނިންމާފަ ހުރި އެހެން ކަންތައްތައް ވެސް މީގެ ތެރެއަށް ވަންނާނެ. ދެން މިހާރު ތިބޭފުޅުން މި ދެންނެވި ޓީވީއެމުން ކުރައްވާ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންގެ ޝޯގެ ތެރޭގަ ގެންދާ ގޮތަކަށް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ދެބައި މީހުން ގުޅިގެން ގެންދާ ކަމެއްގެ ގޮތުގަ. ދެން އަދި ހަމަ 10 ޖަހާއިރު ރައީސުލްޖުމްހޫރިއްޔާ ގައުމާ މުޚާޠަބު ކުރުން ވެސް އޮންނާނެ. އެހެންވީމަ މި ޝޯގެ ތެރެއިން އެ ޕްރޮގްރާމް މި ދެންނެވި ގައުމާ މުޚާޠަބު ކުރުމުން ވެސް ގެންނަ ގޮތަކަށް އެގޮތަށް އަޅުގަނޑު މި ބަލަނީ. ރަސްމީ ފާހަގަކުރުމަކީ މީ ދެން ހޯމް މިނިސްޓްރީގެ މެންޑޭޓުގަ މިކަން އޮންނާތީ. ދެން ހޯމް މިނިސްޓްރީ ނަމުގަ ކުރިޔަސް މީގަ އޮތީ ހުރިހާ ބޭފުޅުން ދެއްތޯ އެއްބާރުލުން ދެއްވަނީ. މި ދެންނެވި އެންމެ މައިގަނޑު ގޮތެއްގަ ކުރިން ދެންނެވިހެން ރައީސް އޮފީހުން. ދެން އަދި މިކަން ގެނެސްދިނުމުގަ މިއޮތީ ތިބޭފުޅުންގެ އެއްބާރުލުން. ދެން އަނެއްކާ އެޑިއުކޭޝަނުން ފަސްޓް ފާހަގަކުރެއްވިގެން ވަރަށް ބައިވަރު ސްކޫލްތަކުން އެބަ ހުށަހަޅުއްވާ އެކި ކަންތައްތައް. ދެން މީގަ އަޅުގަނޑުމެން ހަމަ ބަލާނަން އިނގޭތޯ. ދިވެހި ކޮންމެ މުވާޠިނަކަށް އެއީ މި ކުރިން ވެސް ހަމަ ފާހަގަކުރިހެން އަޅުގަނޑު މި ދަންނަވަން އުޅެނީ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިން ވިޔަސް، މީހުން ވިޔަސް، އެބޭފުޅުންނަށް ވެސް ފުރުސަތު އޮންނާނެ މީގަ ބައިވެރިވުމުގެ. ދެން އެބޭފުޅުންގެ ވެސް ހުރި އާދަޔާ ޚިލާފު ހުނަރު އެބަ ހުރި، ހުންނަ ބޭފުޅުން އެބަ ތިއްބަވާ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ގެނެސްދޭނަން ﷲ އިރާދަކުރެއްވިއްޔާ މިފަހަރު. އެހެންވީމަ އަޅުގަނޑުމެންގެ މެސެޖަކީ އަޅުގަނޑުމެން ރާއްޖޭގެ އެއްވެސް މީހަކު ބާކީއެއް ނުކުރަމޭ. އަޅުގަނޑުމެން އުޅެނީ އެންމެން އެކީގައި. ރާއްޖޭ މިނިވަންކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ އެންމެން އެކުގައި. މިނިވަން ދުވަހަށް ތައްޔާރުވުމުގެ ގޮތުން ތިބޭފުޅުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ހާއްސަކޮށް ހަމަ އެ ދުވަހު މި ކުރިއަށް ގެންދިޔުމަށް ނިންމާފަ ހުރި ހަރަކާތްތަކާ ގުޅޭ ހަމަ އިތުރު ސުވާލުތަކެއް އަދިވެސް އެބަހުރި. އެހެންނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ކޯވިޑް-19އަކީ ވަރަށް ބާރަށް ފެތުރޭ، އޭގެ ޒާތުގަ ޖިސްމާނީ ސިއްހަތަށް ގެއްލުންވާ ކަމެއް ކަމުގަ ވިޔަސް، ޝައްކެއްވެސް ނެތް ގޮތުގަ އޭގެ ސަބަބުން މީހާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަސަރުކުރޭ. އޭގެ ތެރޭގަ ހާސްވުމާ، ކަންބޮޑުވުމާ، ފިކުރުބޮޑުވުން އިތުރުވެގެންދޭ. މީގެ ތެރޭގަ އާންމުކޮށް ދިމާވާ އެއްކަމަކަށް، އެންމެ ފުރަތަމަ ކަމަކަށް މިވަނީ ގަބޫލުކުރަން ދަތިވުމާ، އަދި އޭގެ އިތުރުން ބަލި ބޮޑުވެ، ހޮސްޕިޓަލްގަ އެޑްމިޓް ކޮށްފާނެ ކަމުގެ ބިރު އިހުސާސް ކުރެވުން. ހަމަ އޭގެ އިތުރުން ސައިކޮލޮޖިކަލް ރިއެކްޝަންސްތައް ވަރަށް ކޮމަންކޮށް އެބަ ދިމާވޭ. މީގެ ތެރޭގަ ނިދަން އުނދަގޫވުމާ، މީހާގެ ސަމާލުކަން ކަންތައްތަކަށް ދިނުމުގަ އުނދަގޫތަކެއް ދިމާވުން، އަދި އެންޒައިޓީ، ލޯ މޫޑް ފަދަ މި ކަންތައްތައް އިތުރުވެގެން އެބަދޭ. އޭގެ އިތުރުން މީހާ އިމޯޝަނަލީ މީހާ ވަރުބަލިކޮށްލާ. މި އަޅުމެންނަށް ފާހަގަ ކުރެވޭ އެއްކަމަކީ، ކުރީއްސުރެން ވެސް ނަފްސާނީ މައްސަލައެއް ހުންނަ މީހެއް ކަމަށް ވަންޏާމުން މި ބަލި ޖެހުމުން އަދި އިތުރަށް ނަފްސާނީ މައްސަލަތައް އިތުރުވެގެން ދާކަން. ހާއްސަކޮށް އަޅުމެން މި ބަލި ޖެހުމުން ނަފްސާނީ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ ވީހާވެސް ގިނައިން ރިލެކްސް ކުރުމަށްޓަކާ ޑީޕް ބްރީދިން އެކްސަސައިޒް ކުރުން، މަސަލް ރިލެކްސޭޝަން ޓެކްނިކްސް ޕްރެކްޓިސް ކުރުން. މިސާލަކަށް، މީގެ ތެރޭގަ މި ފުންކޮށް ނޭވާލާފަ، ހިފަހައްޓާލާފަ، މަޑުމަޑުން ބޭރު ކުރުން، އެ ގިނަ ގިނައިން ޕްރެކްޓިސް ކުރުން، އަދި ހަށިގަނޑުގެ ގުނަވަންތައް ވަކިވަކިން ވާންކޮށްލާފަ، ރިލެކްސް ކޮށްލުން ހިމެނޭ. ހަމަ އެއާއެއްކޮށް ގިނަ ގިނައިން ދުޢާކޮށް، ހިތްވަރު ގަދަކުރުން މީގަ ވަރަށް މުހިއްމު. އަދި ހިޔާލުތަކާ ދުރުވުމަށްޓަކާ، ފިކުރުތަކާ ދުރުވުމަށްޓަކާ، ގިނަ މި ހިތްހަމަ ޖެހޭ ކަހަލަ ކަންތައްތަކެއް ކުރެވިދާނެ. އެމީހަކު އާންމުކޮށް މި ހިތްހަމަ ޖައްސާލަން ކުރާ ކަންތައްތައް ގިނަ ގިނައިން ކުރުން ހިމެނޭ. އަދި އޭގެ އިތުރުން ރަނގަޅު ކާނާ ކެއުމާ، ރަނގަޅަށް ކަސްރަތު ކުރުމާ، ލައިޓް ކަސްރަތުތަކެއް ކަމުގަ ވީނަމަވެސް ކުރުން ވަރަށް މުހިއްމު. ހަމަ އެއާއެއްކޮށް ވީވަރަކުން އާއިލާގެ އެހެން މެމްބަރުން އައިސޮލޭޝަންގަ ހުރި ކަމުގަ ވިޔަސް ވެސް އަދި ކަރަންޓީންގަ ހުންނަ ދުވަސްވަރު އާއިލާއަށް ގިނަ ގިނައިން ގުޅާ އިންޓަރެކްޝަން ނުވަތަ ކޮމިއުނިކޭޝަން މެއިންޓެއިން ކުރުން ވަރަށް މުހިއްމު. އެއާއެއްކޮށް އާއިލާގެ ފަރާތުން އާއިލާގެ މެމްބަރަކު ޕޮޒިޓިވް ވެއްޖެ ކަމަށް ވަންޏާމުން ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ އާއިލާގެ މެމްބަރުގެ ހާލު ބަލަން ގުޅާ، އެ ވީޑިއޯ ކޯލް މެދުވެރިކޮށްނަމަވެސް ގިނަ ގިނައިން ހާލު ބަލާ ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުން މުހިއްމު. ހަމަ އެއާއެއްކޮށް މި ބަލިން ފަސޭހަވެގެން އަނބުރާ މި އެމީހެއްގެ ނޯމަލް ރޫޓީންއަށް ނިކުތުމަށް ފަހުވެސް އެ ނަފްސާނީ ގޮތުން އުނދަގޫތަކެއް ވާކަމަށް ވަންޏާ އެޔަށް ފަރުވާ ހޯދުން ނުވަތަ އެހީތެރިކަން ހޯދުން ވަރަށް މުހިއްމު. އާދެ، ދެން އެއްފަހަރު ރާއްޖެމަތި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމަތިގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ މިނިވަން ދުވަހަށް ތައްޔާރުވުމުގެ ގޮތުން ހޯމް މިނިސްޓްރީން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ވަކިން ހާއްސަކޮށް އެ ދުވަހު މި ކުރިއަށް ގެންދިޔުމަށް ނިންމަވާފައިވާ ހަރަކާތްތަކާ ގުޅޭ ގޮތުން. ސްޓޫޑިއޯގަ ސްޓޭޓް މިނިސްޓަރ އަދި ހަމަ އެހެންމެ މި ހަރަކާތުގަ އިވެންޓް މެނޭޖަރގެ ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެ ބޭފުޅުން ތިއްބެވުމާއެކު ހަމަ އިތުރު ސުވާލުތަކާ ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅު އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މި އަހަރުގެ މި ހަރަކާތް، މި ދުވަސް ފާހަގަކުރުމަށް މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް މި ރާވާލެވިފައިވާ ގޮތާ އަދި ހާއްސަކޮށް މި ޓީވީ ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންދިޔުމަށް ތިބޭފުޅުން ނިންމަވާފައިވާ ގޮތާ އަދި މި ޕްރޮގްރާމްގެ ތެރޭގަ ހިމެނޭނެ ބައެއް ކަންކަމާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން އަރްޝަދްގެ ވާހަކައިގަ ފާހަގަ ކުރެއްވި ހަމަ ސްކޫލް ދަރިވަރުންގެ ވަރަށް ގިނަ ރިކުއެސްޓްތަކެއް ވެސް ދެއްތޯ މިހާތަނަށް އައިރު ހަމަ ތިބޭފުޅުންނަށް ލިބިފަވާކަން. އަދި ހަމަ ސްޓޭޓް މިނިސްޓަރސް ފާހަގަކުރެއްވި ވަރަށް ގިނަ ތިބޭފުޅުން މި ހުޅުވާލި ފުރުސަތުގެ ތެރޭގަ ވަރަށް ގިނަ ކައުންސިލްތަކަކުން ވެސް ދެއްތޯ ހަމަ ޝައުގުވެރިކަން ފާޅުކޮށްފަވާކަން. ގާތްގަނޑަކަށް 18 ގަޑިއިރުގެ މި ކޮންޓިނިއުޓީ ޝޯއެއް ގޮތަށް މި ނުވަތަ ޕްރޮގްރާމެއް މި ތިބޭފުޅުން މި ކުރިއަށް ގެންދަވަނީ. މިފަދަ ޕްރޮގްރާމެއްގެ ތެރޭގަ މި ހުރިހާ ހަރަކާތްތަކެއް ދެއްތޯ ހިމަނާލުމަކީ މީ އުނދަގޫ ކަމަކަށް ވާނެ ކަމަށް ވާއިރު، މި ހަރަކާތްތައް ތިބޭފުޅުން މި ސެލެކްޓް ކުރެއްވުމުގަވެސް ނުވަތަ މި ކަނޑައެޅުއްވުމުގަވެސް ބައްލަވާނެ ކަންކަމަކީ ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ؟ އާދެ، އަނެއް މި ފުރަތަމަ ކަމަކަށް ދެން ހަމަ އަޅުގަނޑު އަނެއް ފާހަގަކޮށްލާނަން މި ސްކޫލްތަކަށްވެސް ހަމަ އަނެއް މި އެޑިއުކޭޝަން މެދުވެރިކޮށް އަޅުގަނޑުމެން ހުޅުވާލި އާއްމު ފަރާތްތަކަށްވެސް އަނެއް ބައިވެރިވުމަށްޓަކާ ރަސްމީކޮށް އަޅުގަނޑުމެން އިއުލާނު ކުރިން. އިއުލާނުކޮށްފަ އެ އޮންނަ އުސޫލުގެ ތެރެއިން ހަމަ އަނެއް މި އެ ހުށައެޅި ފަރާތްތަކާ އެކު މަސައްކަތްތައް ކުރެވެމުން މި ދަނީ މިވަގުތު. ދެން އޭގެ އިތުރަށް މި ހަމަ މި އައިޓަމްތައް ތައްޔާރުކޮށްފަ ހުރި މީހުންނަށް ހަރަކާތްތައް މި އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ މި ހުށައެޅި ކޮންމެ ރަށަކަށް އެ ފުރުސަތު ދެވޭތޯ. ދެން ސްކޫލް ކުދިންގެ އެހާ ބައިވަރު ހަރަކާތްތަކެއް އަނެއް އަންނަ އިރުގަ އަޅުގަނޑުމެން ބޮޑަށް ބަލާފަ މިއޮތީ އޭގެ ތެރެއިން އެ ދެން އެޑިއުކޭޝަނުން ވެސް ހަމަ މަޝްވަރާކޮށްފަ އޭގެ ތެރެއިން މި އަޅުގަނޑުމެންނަށް އެ ވަގުތަކަށް އެ ޝޯގެ ތެރޭގަ ދެއްކޭނެ މައިގަނޑު ހުރިހާ އެއްޗެއް އަދި ދެއްކުން. އޭގެ އިތުރަށް އެ ތައްޔާރުކޮށް ފޮނުވާ ހުރިހާ މި ކޮންޓެންޓް، އެ ތައްޔާރުކޮށް ފޮނުވާ ހަރަކާތްތަކެއް އެހެނިހެން ޗެނަލްތައް މެދުވެރިކޮށް ދެއްކޭނެ ކޮންމެސް އިންތިޒާމެއްވެސް ހަމަޖެއްސޭނެ ގޮތެއް ބެލުމަކީ އަޅުގަނޑުމެން މިހާރު ވިސްނާފަ އޮތްގޮތް. އެގޮތުން މިވަގުތު އަޅުގަނޑުމެން މިދަނީ ހަމަ މުޅި ޕްރޮގްރާމް ރާވާ ނިމޭ އިރު، ދެން އަނެއް ރާއްޖެ މި މިނިވަން ދުވަސް ކަމަށް ވެފަ މީ ވަރަށް ބޮޑު ގައުމީ ހަރަކާތަކަށް ވާތީ، ހުރިހާ ފަރާތްތަކެއް މުޅި ރާއްޖެ ބައިވެރިވާ ގޮތަށް ކުރިއަށް ދާއިރު، ހަމަ ހުރިހާ މީޑިއާތަކެއް މެދުވެރިކޮށްވެސް މި ހަރަކާތުގެ އެކި ހިސާބުތަކުން ގެނެސްދެވޭނެ ކޮންމެސް އިންތިޒާމްތަކެއް ހަމަޖެއްސޭތޯ މަސައްކަތް ކުރަމުން. ދެން ހާއްސަކޮށް މި އިވެންޓްތައް މިގޮތަށް ރަށްރަށުގެ ފަރާތުން އަދި ސްކޫލް ކުދިން ބައިވެރިކޮށްގެން މި ހުށައަޅާދޭއިރުވެސް، ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ މި އެންމެ ބޮޑަށް މި ސަމާލުކަން ދޭންޖެހޭނެ ކަންކަމަކީ އަދި ދިގުމިނާ މި އިވެންޓްތަކުގެ ދެއްތޯ މި ވީޑިއޯ ކުރުމުގަވެސް މި ކިހިނެއްތޯ ތިބޭފުޅުންގެ ރެކޮމެންޑޭޝަންސްތަކަކީ ނުވަތަ މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންގެ ތެރޭގަ ހަމަ ތިބެދާނެ ދެއްތޯ ހަމަ ހާއްސަކޮށް ކިޔަވާ ކުދިން ޒުވާނުން ހަމަ ތިބެދާނެ އެ ފަރާތްތަކުގެ ހުނަރުތައް ދައްކާލަން ބޭނުންވާ ޝައުގުވެރިވާ. އެ ފަދަ ފަރާތްތަކުން ވެސް މި ތައްޔާރުކޮށްފަ އެ ބޭފުޅުންގެ ކޮންޓެންޓް ތިބޭފުޅުންނާ ހަމަ ފޯރުކޮށްދޭއިރު ކޮބައިތޯ މި ސަމާލުކަން ދޭންޖެހޭނެ ކަންކަމަކީ؟ މި އަޅުގަނޑުމެން އިއުލާނުގަ އެ ފާހަގަ ކޮށްފަ ހުރި ގޮތަށް އެ ފުރުސަތުތައް ވެސް ހުންނާނީ ކަނޑައެޅިފަ. ދެން މިހާރުވެސް އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ ކައުންސިލްތަކުގެ މެމްބަރުންނާ އެކީގަ ވާހަކަ ދެކެވެމުން ދަނީ އެ ގެންނާނީ ކޮން ކަމެއްތޯ ކިހިނެއްތޯ ގެންނާނީ. ދެން އޭގެ ތަފްސީލް އަޝްރަފް ދެއްވަމޭ ނޫންތޯ. މިހާރު އަޅުގަނޑުމެން ރާވާފަ ހުރި ގޮތަށް އެ ވިދާޅުވިހެން އަޅުގަނޑުމެން ބޭނުމަކީ ހަމަ ހުރިހާ ރަށެއް، ކުޑަމިނުން ހުރިހާ ރަށެއް ބައިވެރިވުން. އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ މި ހުށައެޅިފަ ހުރި ކަންތައްތަކުން މި ބައެއް ރަށްރަށުން އެބަހުރި ހަމަ ގާތްގަނޑަކަށް މުޅި މި 18 ގަޑިއިރު އެއްކޮށް އަޅުގަނޑުމެން ގެންދިޔައަކަސް އެ ރަށެއްގެ ޕްރޮގްރާމްތައް ހަމަ އެކަނި ގެނެސްދީގެން 18 ގަޑިއިރު ދުއްވާލެވޭނެ ވަރުގެ ކަންތައްތައް އެބަހުރި ބައެއް ރަށްރަށުން ހުށައަޅުއްވާފަ. ދެން އެހެންވީމަ ވާނެ ގޮތަކީ އެ ގިނަ ފަރާތްތަކުގެ ފުރުސަތު ގެއްލިގެން ދާނެ ދެއްތޯ. އެހެންވީމަ އެގޮތަކަށް އަޅުގަނޑުމެން ނަހަދަން. އޭގެ ތެރެއިން ހުރި އެންމެ ރަނގަޅު އެންމެ މި އޮއްޓަރު ހުރި ޕްރޮގްރާމެއް ގެނެވެނީ. އޭގެ ތެރޭ ކޮބައިތޯ އެ ޕްރޮގްރާމަކީ ބަލާ އެ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްފަ އެ ބޭފުޅުންނާ އަޅުގަނޑުމެންނާ އަދި އެޑިއުކޭޝަން މިނިސްޓްރީއާ ސްކޫލްތަކުން ކަމަށް ވަންޏާ ވާހަކަ ދައްކާގެން އެކަމެއް ގެންނާނީ އަޅުގަނޑުމެން. ދެން ކައުންސިލްތަކާއެކީގަ ވާހަކަ ދެއްކެމުން ދާއިރު މިހާރު ގޮސް އޮތް ހިސާބު އަޝްރަފް ވިދާޅުވެދެއްވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަނެއް ކައުންސިލްތަކާ އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން މި ދަނީ މި ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީގެ މުވައްޒަފުންނާ އަދި ކޮލެޖް ޔުނިވަރސިޓީތަކުގެ ދަރިވަރުންނާ ޔޫތް ލީޑާސް ނެޓްވޯކު ހިމެނޭ ގޮތަށް ބޮޑު ޓީމަކުން އަނެއް މި އެކި ރަށްރަށުގެ ފޯކަލް ޕޮއިންޓްސްތަކަށް މި ގުޅަމުން ކޮންމެ ދުވަހެއްގެ އަޕްޑޭޓް ބަލަމުން ދާނެ ވާހަކަ ހަމަ ދަންނަވާލަން. ދެން ރަށްތަކުގެ ކައުންސިލްތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އިލްތިމާސްކޮށްފަ ވާނެ މި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ ރާވާއިރުގަ މި ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީން މި ދީފަވާ އިރުޝާދާ އެއްގޮތަށް އެ ސަރަހައްދުތަކުގަ އެ ހަރަކާތެއް ކުރިއަށް ގެންދާއިރުގަ އެ އަމަލު ކުރަން އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރުން މި މޮނިޓަރިންގ އޮތް ރަށެއް ނޫނިއްޔާ، އެ ސަރަހައްދެއް ނޫނިއްޔާ، އެ ހާލަތުގަ އޮތް އެއްވެސް ތަނަކުން އަޅުގަނޑުމެން އަނެއް މި ދެންމެ މި އަޅުގަނޑުމެން ފާހަގަކުރި ކަހަލަ ހަރަކާތްތައް ހަމަ އެ އަޅުގަނޑުމެން ދޫކޮށްލާފަ ވާނީ ހަމަ އެންމެ ކުޑަމިނުން ކައުންސިލްގެ އެންމެ އިސްވެރިއެއްގެ ނުވަތަ އިސްރަށްވެއްސެއްގެ މެސެޖެއް ވިޔަސް އަޅުގަނޑުމެން އެރަށެއްގެ ބައިވެރިވުން ހިމަނަން ބޭނުން ވާހަކަ އިނގޭތޯ. ދެން މި ތަފާތަކަށް މި އަންނަނީ ކޮންމެ ކައުންސިލަކަށް ވެސް އަޅުގަނޑުމެން އިރުޝާދު ދެމުން މި އަންނަނީ އެރަށެއްގެ މި ހަރަކާތެއް ރާވާ ހިންގާ އިރު، އެރަށެއްގެ މި ރައްޔިތުންނަށް ހަމަ މަޝްވަރާ ކުރުމަށް ފަހުގަ އަދި ސްކޫލެއްގެ ހަރަކާތެއް ހިންގާ ނަމަ، އެ ސްކޫލެއްގެ ބެލެނިވެރިންނާ ވެސް މަޝްވަރާ ކުރުމަށް ފަހު، އެ ފަރާތްތަކާ ވެސް ހަމަ އެކު މި ހުރިހާ އެންމެން ބައިވެރިވާ ގޮތަށް މި ހަރަކާތް ގެންދެވޭނެ ނޫނީ މި އަނެއް އެތަނަކުން އެ ރާވާ ހަރަކާތެއް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދުމަށްޓަކާ ހުރިހާ ފަރާތްތަކެއް މަޝްވަރާ ކުރަން. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ހަމަ އަނެއް ހުރިހާ ކައުންސިލެއް ހަމަ މި ހަރަކާތްތަކަށް އަޅުގަނޑުމެންނަށް ހުށަހަޅާފަ ހުރި ހުރިހާ ފަރާތަކުން ވެސް ވަރަށް ބޮޑަށް އެކަމަށް އެއްބާރުލުން ލިބިގެން ދިޔަ. ދެން ވަރަށް ރޫހުގަ މިކަމަށް މި ހަރަކާތްތައް ހުށަހެޅުމަށްޓަކާ އެންމެ ބޮޑަށް ފެނިގެން ދަނީ ކޮންމެ ރަށަކުން ވެސް އެރަށެއްގެ ހަރަކާތެއް މި ޓީވީއެމް މެދުވެރިކޮށް ގެނެސްދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތް އެ ރޫހު އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. ދެން މި އަލަށް އަޅުގަނޑުމެން މި ކުރަން ފެށި ކަމެއް މި މިނިވަން ދުވަހުގަ މުޅި ރާއްޖެ މިގޮތަށް ހުޅުވާލައިގެން އައިޓަމްތައް ދެން ހޯދުން. ދެން ބައެއް ތަންތަނުން ހަމަ ވީޑިއޯ ކުރުމުގަ ދަތިތައް ދިމާވެފަ ހުންނާތީވެ، ކޮންމެސް އެހެން ފަރާތަކާ ވާހަކަ ދައްކައިގެން ވެސް އެ އައިޓަމް ގެނެސްދިނުމަށްޓަކާ ކުރެން ހުރި ގޮތަކީ ކޮބާތޯ ބަލާ އަޅުމެންނާ މަޝްވަރާ ކުރަމުން ދަނީ. އެހެންވީމަ، މީގެން އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ އެކަ އަޅުމެން މިދޭ އިރުޝާދާ އެއްގޮތަށް އަދި ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީން ދީފަ ހުރި އިރުޝާދާ ވެސް އެއްގޮތަށް އެ ފަރާތްތަކުން އެ ހުއްދަތައް ހޯދައިގެން އަދި ރައްޔިތުންނާ ވެސް ބައްދަލުކޮށް އެ ފަރާތްތަކުގެ ވެސް ރުހުމާ އެކު މި ހުރިހާ ކަމެއް ކޮށް، އެރަށެއްގެ ހަރަކާތެއް އަޅުމެންނާ ހަމަޔަށް މިނިވަން ދުވަހު ގެނެވޭނެ ކޮންމެސް ގޮތެއް ހޯދުމަށްޓަކާ ކައުންސިލްތަކުން މަސައްކަތް ކުރާތަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ވެސް ދަންނަވާނެ މިހާރު އަޅުގަނޑުމެންގެ މި ތެރޭގަ ބައެއް ރަށްރަށަށް ވަކި ޚާއްޞަ ކަންތައްތަކެއް ހުންނާނެ. ދެއްތޯ މިހާރު ބައެއް ރަށެއްގަ ލަންގިރި، އަނެއް ރަށެއްގަ ބަނޑިޔާ، އަނެއް ރަށަކު ބޮޑުބެރު، އަނެއް ރަށެއްގަ، ދެން މި އަދި ކުޅަދާނަކަން އެކި ރަށްރަށުން މިހާރު ލިޔެލާޖެހުން ކަހަލަ އެވެސް އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާދައިގެ ތެރޭގަ ހުރި ވަރަށް ބޮޑެތި ކަންތައްތައް އަދި އެނޫނަސް އެބަހުރި އެހެން ކަންތައްތައް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ބެލީމަ ވަރަށް ބޮޑަށް އެ ކަންތައްތައް ވެސް ގެނެވޭތޯ. އެ ދެން އުވިގެން ނުދާ ގޮތަކަށް ދެން އަޅުގަނޑުމެންގެ ތާރީހާ ސަގާފަތާ ގުޅިފަ ހުރި ކަންތައްތައް އާދަކާދައިގެ ތެރޭ ހިމެނޭ ކަންތައްތައް ވެސް މިހާރު އެކަ އާލާކޮށް ދިރުވުމުގެ އުސޫލުން އެ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އިސްކަން ދީގެން އަޅުގަނޑުމެން މި ބަލަނީ އެ ރަށަކުން މި އެ ރަނގަޅަށް މި ދެންނެވި ފޮޓޯ ނުނެގޭ ކަމަށް ވަންޏާ ނުވަތަ ވީޑިއޯ ނުކުރެވޭ ކަމަށް ވަންޏާ އެހެން ކޮންމެސް ގޮތެއް ހަމަޖައްސާނީއޭ. އަޅުގަނޑުމެން އެ ހިސާބުގަނޑުގަ އަޅުގަނޑުމެންގެ މި ކުރޫން އުޅޭ ކަމަށް ވަންޏާ އެހެން ކޮންމެސް ގޮތެއް ހަމަޖައްސާގެން އެ ރަށަކަށް ގޮސް އެ ނަގާ ފާސް ކުރުމާ ދެން އެ ކަންތައްތަކެއް ވެސް ގެންދާނެ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ބަލަން މި ކެލާގެ ދެއްތޯ؟ ވަރަށް މަޝްހޫރު ކޮންމެ ދަނޑިއެއް ކަންނޭނގެ އޮންނާނެ. އެހެން ނޫންތޯ؟ އެވެސް ދެން އެހެން ހިމަނާލަން. ދެން އަދި އަޅުގަނޑުމެން ބެލިން ތޮއްޑޫ ބަނޑިޔާ ވެސް އިނގޭތޯ؟ އަދި އެ ކޮންމެސް ތަނެއްގެ ލަނގިރި ވެސް. ދެން އެހެން ހުރި ފާހަގަ ކުރެވިފަ ހުރި ކަންތައްތަކެއް ވެސް ހުންނާނެ. ދެން އެހެންމަ އެކަމަށް ވެސް އަޅުގަނޑުމެން ހާއްސަ ވަގުތުތަކެއް ދީގެން އެ ކަންތައް ހަމަ ރައްޔިތުންނާ ހަމަޔަށް ޓީވީ މެދުވެރިކޮށް ގެނައުމަކީ އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދެއް ހަމަ. އިނގޭތޯ؟ ދެން އޭގެ ބޭނުމަކީ މި ދަންނަވާހެން، ކުރިއްސުރެ ފެށިގެން އަޅުގަނޑުމެން ތެރޭގަ ހުރި އެކަހަލަ ކަންތައްތައް އުވިގެން ނުދާނެ ގޮތަކަށް އެހެން ކުދިންގެ އެކަ ސްކޫލް ތެރޭގަސް، ސްކޫލް ކުދިންގެ މެދުގަ ވެސް އެކަންތައް އާލާވެގެން އަންނަ ގޮތަކަށް އަބަދުވެސް ހުރޭ ދެއްތޯ މި ނެށުމާ މިކަހަލަ މާފައްޗާ މީއްޗިއްސާ އެކަހަލަ ކަންތައްތައް މި މިނިވަން ދުވަހާ ގައުމީ ދުވަހު އަންނަ ޕްރޮގްރާމްތަކުގެ ސްކޫލް ކުދިންގެ ފަރާތުން ވެސް ފެނިގެން ދާނެ. ތި ވިދާޅުވިހެން ބޯޅަ ދަނޑުގަ ނޫނިއްޔާ ޖުމްހޫރީ މައިދާނުގަ މިކަހަލަ ތަންތަނުގަ އެ ބާއްވަމުން ދިޔައިރުގަ. އެހެންވީމަ މިފަހަރު ވެސް އެގޮތަށް އެ ކަންތައްތައް ގެނެވޭތޯ އަޅުގަނޑުމެން ހަމަ ވީހާ ބޮޑަކަށް މަސައްކަތް ކުރާނަން ހަމަ އިނގޭތޯ. ދެން ހާއްސަކޮށް މި އެހެން އަހަރުތަކާ ހިލާފަށް މި އަހަރު ދެން އެންމެ ބޮޑު ތަފާތަކަށް ވާނީ މި ޓީވީ ޕްރޮގްރާމެއްގެ ގޮތުގަ ދެއްތޯ ތިބޭފުޅުންގެ މުޅި ހަރަކާތް އިންތިޒާމްކޮށް ރޭވިފަ މި ވަނީ. އެހެންނަމަވެސް ހަމަ އަހާލާ ހިތްވޭ މީގެ ކުރީގެ އަހަރުތަކުގަ މި ފެނިގެންދިޔަ ހަރަކާތްތަކާ، މި އަހަރުގެ މި ދުވަސް ފާހަގަކުރުމަށް މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް އަދި ހާއްސަކޮށް މި ޝައުގުވެރި ކަންކަމުގެ ގޮތުގަ ކޮން ކަހަލަ ކަންކަމެއްތޯ މިފަހަރު ބޮޑަށް ހަމަ ފެނިގެން ދާނީ؟ މި އަޅުން މި ދެންނެވީ މިހާރު ކުރީގަވެސް އަސްލު ތި ވިދާޅުވި ކުލަގަދަ ޕްރޮގްރާމްތައް، ފުޅަނދު ބުރު ކަހަލަ މި ކަހަލަ ކަންތައްތައް ނޭނެ ރޫޓް މާޗް އެއްޗެހި މީއްޗެހި އޭރުވެސް ރާއްޖޭގެ ރައްޔިތުންނަށް ފެންނާނީ ހަމަ ޓީވީން ދެއްތޯ؟ މާލޭގަ ތިއްބަވާ ބޭފުޅުންނަށް މި ތަންތަނަށް މަގު ކަންމައްޗަށް ނިކުމެވަޑައިގަންނަވާ، މަޖީދީ މަގަށް ނިކުމެވަޑައިގަންނަވާ އެ ބެލުމުގެ ސީދާ ސީދާކޮށް މި އޮންނަނީ. އެހެންވީމަ، އެކަހަލަ އެހާ ބޮޑު މިދެންނެވި ފުޅަނދު ބުރު ކަހަލަ އެއްޗެއްސެއް ނެތޭ. ދެން އެގޮތަކަށް ހުރި އެ ކުންފުނިތަކަކުން ވެސް މިހާ ވަގުތު ކުޑަވީމަކަ އެކަންތައްތަކެއް ތައްޔާރުވެސް ނުކުރެވޭނެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ތިބި ހާލަތާ އަދި ދުނިޔެ އޮތް ހާލަތު އަޅުގަނޑުމެން އެންމެންނަސް އެބަ އެނގޭ. އެހެންވީމަ، އެހެން ނޫނަސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ އަޅުގަނޑުމެންގެ ރައްޔިތުން ރުހޭ، ރައްޔިތުން ގަބޫލު ކުރާ، އޭގެ ސަބަބުން ރައްޔިތުންގެ ހިތަށް ހަމަޖެހުމާ އުފާ ލިބޭ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެންނަށް ގެނެސްދެވޭނެކަން. މި އަނެއް ހަމަ އަޅުގަނޑަށް އެއަށް ހަމަ އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. ދެން އަނެއް ކޮންމެސް ވަރަކަށް މި އަޅުމެންނަށް މި ވާހަކަ ދެކެވެނީ ކުރީގަ ފާހަގަކުރެވިގެން ދިޔަ ގޮތްތަކާ މިހާރު މި އަންނަ ގޮތްތައް ތަފާތު. ހަގީގަތުގަ މި މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުމެން އުޅޭއިރުގަ އަޅުމެންނަށް ފާހަގަވެގެން ދަނީ އަނެއް ކުރިން އަޅުމެން މި ކިޔާ ގޮތްތަކަށް ވުރެ އަސްލު މިހާރު މި ކުރަން ފަށައި މި ފަހަރު މި އަޅުމެން މި ކުރާ މަސައްކަތް ހަގީގަތުގަ މާ ބުރަވެފަ އަދި މާ ފުރިހަމަ ވާނެ. އެއީ ސަބަބަކީ އެބަ އަނެއް ތަފާތު ރަށްތަކުން ހަރަކާތްތައް ހުށަހަޅާއިރުގަ އަޅުމެންނަށް އެބަ ފާހަގަވޭ އެރަށްރަށަށް ހާއްސަ ކުރެވިގެން ހުންނަ ބައެއް ހަރަކާތްތައް. އެ ހަރަކާތްތައް އެ ފަރާތްތަކުން އެބަ އަޅުމެންނާ ހަމަޔަށް ފޮނުވައިދޭ. ދެން އޭގެ އިތުރަށް ހަމަ އިސް ރަށްވެހިންގެ އަނެއް ޝުޢޫރުތަކާ އިސް ރަށްވެހިންގެ ފަރާތުން މި ކުރީގެ ރައިވަރާ ޅެން ބަނދި މިފަދަ މި ތަފާތު އެއްޗިސް ރެކޯޑްކޮށްގެން އަޅުމެންނާ ހަމަޔަށް ފޮނުވުމުގެ ފުރުސަތު ކައުންސިލްތަކަށް އެބައޮތް. ދެން އަދި ހަމަ އޭގެ އިތުރަށް ތަފާތު ކަމެއް ގޮތުގަ ދެން މި ފާހަގަވާނެ، އަޅުމެންނަށް އެދުވަހުގެ ޕްރޮގްރާމް ތެރެއިން ފެނިގެން ދާނެ ރާއްޖޭގެ ކޮންމެސް ތިން ސަރަހައްދެއްގަ އެއްބައިވަންތަކަމުގެ ކޮންމެސް ތިން ހަރަކާތެއް ކުރިއަށް ދާތަން އިނގޭތޯ. އެވެސް އަޅުމެން ހަމަ މި ތަފާތު ގޮތަކަށް ފެނިގެން ދާނެ ކަމެއް. އެ އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި މަސައްކަތް ކުރަނީ މި އެ ރަށްތަކަށް ވާހަކަ ދައްކައިގެން މި ގިނަ ރައްޔިތުން ބައިވެރިވާ ގޮތަށް، ގިނަ ރައްޔިތުން ހިމެނޭ ގޮތަށް ގެންދެވޭނެ ކޮންމެސް އެއްބައިވަންތަކަމުގެ ތަފާތު ހަރަކާތެއް ކުރިއަށް ގެންދަން. ދެން މި ހަރަކާތްތައް އަޅުމެންނަށް ހަމަޔަށް ގެނެސްދެވިގެން ދާއިރުގަ އެއާ އެކު އަދި އަޅުމެންނަށް މި އަސްލު އަޅުމެން ބަލަން ބޭނުންވެގެން މިއުޅެނީ ތަފާތު އެކި ހުނަރުތައް. އެންމެ ބޮޑަށް އަޅުމެންނަށް ލިބޭ އުފާވެރިކަމަކީ މި ތަފާތު މީހުންގެ ތަފާތު ހުރިހާ އެންމެން އަނެއް މި ބައިވެރިވާ ގޮތަށް އެފަރާތްތަކުގެ ހުނަރާ، އެފަރާތްތަކަށް ލިބިފަ މި ހުންނަ ތަފާތު ފަންނުވެރިކަން އަސްލު ދައްކާލުން މީގެ ތެރޭގަ އެބަ ދޭ. އެހެންވީމަ، މިއަށްވުރެން މި އަޅުންނަށް ފުރިހަމަޔަށް ފަރާތްތަކަށް ފުރުސަތުތައް ދެވިގެން، މުޅި ޕްރޮގްރާމް އެކުލަވާލެވިގެން ގެނެސްދެވޭނެ ކަމަކަށް ދެން މިހާރު ދެން އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް މިހާރަކު ނުކުރެވޭ. މިހާރުގެ މި ހާލަތާ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އަނެއް ލިބިފައި ފުރުސަތުގެ ބޭނުން ހިފަން އަޅުމެންނާ ހަމަޔަށް އެދިފަ ހުރި ފަރާތްތަކަށް ބަލާއިރުގަ އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ އާދަޔާ ހިލާފް ބޮޑު ތަރުހީބެއް ހަމަ ހުރިހާ ރަށްރަށާ ކައުންސިލްތަކުގެ ފަރާތުން. އެހެންވީމަ މި ތަފާތު ވާނެ، ތަފާތު ހަރަކާތްތަކެއް ފެންނާނެ، ތަފާތު ރަހަތައް ފެންނާނެ، ތަފާތު ކުލަތައް ފެންނާނެ، ހުރިހާ އެންމެންގެ އެއްބައިވަންތަކަން ފެންނާނެ، ހުރިހާ އެންމެން ގުޅިގެން ކުރާ މަސައްކަތްތައް ފެންނާނެ، އެކި މީހުންނަށް ލިބިފަ ތަފާތު ހުނަރުތައް ފެންނާނެ، ތަފާތު ސަގާފީ ހަރަކާތްތައް ފެންނާނެ. އެހެންވީމަ ހުރިހާ އެއްޗެއް ވަށާ ޖެހޭ ގޮތަކަށް އަޅުމެންނަށް މި ޕްރޮގްރާމް ގެނެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. ހަމަ ފަންނުގެ ވާހަކަ ފާހަގަ ކުރެވެމުން ހާލާ ހިވެ ހާއްސަކޮށް މި ބޮޑަށް އަޅުމެންނަށް މި ދެކެވުނީ ސްކޫލް ކުދިންގެ ހަރަކާތްތަކާ ރަށްރަށުގަ ދެއްތޯ ކައުންސިލްތަކުން މި ރަށްރަށުގެ ރައްޔިތުން ބައިވެރިކޮށްގެން މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް. އެހެންނަމަވެސް ހަމަ ރާއްޖޭގަ ޕްރޮފެޝަނަލީ ހަމަ ހަރަކާތްތެރިވާ ވަރަށް ގިނަ ފަންނާނުންތަކެއް އެބަ ތިއްބެވި ދެއްތޯ. އެކި އެކި އާޓިސްޓުން، އެކި އެކި ހުނަރުތަކަށް ހަމަ ގާބިލް ކުޅަދާނަ ފަރާތްތައް އެބަ ތިއްބެވި. ހާއްސަކޮށް ޓީވީ ޕްރޮގްރާމެއްގެ ގޮތުގަ މި ފަހަރުގެ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރު، އާއްމު ރައްޔިތުން ވެސް ބެލުންތެރިން ވެސް ފޫހި ނުވާނެ ގޮތަކަށް ދެއްތޯ މި ހަރަކާތްތައް ގެންދިއުމުގެ މައިގަނޑު ވިސްނުމެއް ތިބޭފުޅުންގެ ހުންނަވާނެ. އެހެންކަމަށް ވާއިރު، މި ދެންނެވި ގޮތަށް ރާއްޖޭގެ މި ހަރަކާތްތެރިވާ މި ފަންނުވެރިން ކިހާވަރަކަށް ތިބޭފުޅުން މި ފަހަރުގެ މި ހަރަކާތުގަ ބައިވެރި ކުރުވާނެތޯ، ފަންނާނުންގެ ފަރާތުން ކޮންކޮން ހަރަކާތްތަކެއްތޯ މި ދެންނެވި ޕްރޮފެޝަނަލީ މި މަސައްކަތް ކުރައްވާ ފަރާތްތަކުގެ ތެރެއިން ކޮންކޮން ހަރަކާތްތަކެއްތޯ މި މައިގަނޑު ގޮތެއްގަ ފެނިގެން ދާނެ؟ ޝުކުރިއްޔާ. މި ފަންނާނުންގެ ފަރާތުން ހަމަ ފެނިގެން ދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް، ތަފާތު ހަރަކާތްތަކެއް. ކުރީގަ ދެން އަޅުގަނޑުމެން އެ ފާހަގަކުރީ މި ކުރެހުން ނޫނަސް އެހެނިހެން މި ކަންތައްތައް ފެނިގެން ދާނެ. އޭގެ ބައިވެރިވާ ފަރާތްތައް އަސްލު. ދެން އަނެއް މި އަޅުގަނޑަށް ހަމަ އަނެއް ފާހަގަކޮށްލާނަން ހަމަ މި ފިލްމު އެސޯސިއޭޝަން އާދެ، އަޅުމެންގެ ތަފާތު ފަންނާނުންނާއެކު މި ބައްދަލުވުންތަކެއް އަޅުމެންނަށް ބޭއްވިއްޖެ. ބޭއްވިގެން އަޅުމެން މިދަނީ އަދި ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް އާއި އަޅުމެން މަޝްވަރާ ކުރަމުން މިދަނީ ފަންނާނުންގެ ބައިވެރިވުން މީގަ ކިހާވަރަކަށްތޯ އަޅުމެންނަށް ހޯދޭނެ. ދެން އަޅުމެންގެ އަނެއް މި މަސައްކަތް ދެންމެ އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް ހުރިހާ ކަމެއް، ހުރިހާ ކުލައެއް، ހުރިހާ ރަހައެއް ހިމަނައިގެން މި ނިންމާލަން އަޅުމެން ބަލާއިރުގަ މި ހުރިހާ ފަރާތްތަކެއްގެ ބައިވެރިވުން އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ ހޯދޭނެ. ފިލްމް އެސޯސިއޭޝަނާއެކު ވެސް ކުރެވުނު ބައެއް މަޝްވަރާތަކަށް ފަހުގަ އެ ފަރާތްތަކުން އަޅުމެންނާ ހަމަޔަށް ގެނެސްދޭނީ ހަރަކާތްތަކަކީ ކޮބާކަން، އެ ފަރާތްތަކުގެ ބައިވެރިވުން ކިހާވަރަކަށް މީގެ މި ހާލަތާ މި ވަގުތާ ގުޅިގެން ދެވޭނެތޯ މި މަޝްވަރާތައް ކުރެވިފަ މިހާރު ވަނީ. އިރާދަކުރެއްވިޔާ ހަމަ މާދަމާ މެންދުރު 2 ޖަހާއިރު އަނެއްކާ އަޅުމެންނަށް މި އަނެއް ހަމަ މި ފަންނާނުންނާއެކު އިތުރު ބައްދަލުވުންތަކެއް މިނިސްޓްރީގަ ކުރިއަށް ދާނެ. އެއަށްފަހުގަ އެ ފަރާތްތަކުގެ ހަމަ ފެނިލުން ވެސް މީގަ ފެނިގެން ގޮސް އިރާދަކުރެއްވިޔާ މި ކާމިޔާބު ހަރަކާތެއް ގޮތުގަ އަޅުމެންނަށް ނިންމާލެވޭނެ. ދެން އަޅުން އިތުރުކޮށްލާނަން. މިހާރު އަދި މީގެ ތެރޭގަ ހަމަ ބޮޑު ބައެއް ކުޅޭނެ އެމްއެންޑީއެފް އިނގޭތޯ. ދެން އެނގިވަޑައިގަންނަވާނެ ކޮންމެ ގައުމެއްގެ ވެސް މި މިނިވަން ދުވަސް ފާހަގަކުރާއިރު ބޮޑަށް ހަމަ ދައްކާނެ ވަރަށް ގިނަ ގައުމުތަކުގަ އެ ބޭފުޅުންގެ މިދެންނެވި އަސްކަރިއްޔާގެ ހުންނަ ހުނަރުވެރިކަމާ، ގާބިލުކަމާ، އެ ކަންތައްތަކަށް ކުޅަދާނަ ވަރަށް. އެހެންވީމަ، އެމްއެންޑީއެފްއާ ޕޮލިސްގެ ވެސް ހަމަ ފަންނު ދައްކާލުން އޮންނާނެ އިނގޭތޯ. ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އެ ހަރަކާތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ދެން އަޅުގަނޑުމެން މިނިވަން ދުވަހެއް ކަމަށް ވާއިރު އަޅުގަނޑުމެން މި ބަލަނީ ކޮންމެހެން ހަމަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ، ރައްޔިތުންނަށް ވެސް އެނގެން ޖެހޭނެ ކަންތައްތަކެއް ކަމަށް. އެހެންވެ ކުޅަދާނަ ހުނަރުވެރިން، ފަންނުވެރިން އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާގަޔާ އަދި ޕޮލިހުގަޔާ އެތަންތަނުގަވެސް އެބަ ތިއްބެވި. ދެން އަދި މިނޫނަސް އަޅުގަނޑުމެން މި 18 ގަޑިއިރުގެ މި ޝޯ ދާއިރުގަ ޔުނިފޯމް އަޅާ މި ތިއްބަވާ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން އެ ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ. މި ދެންނެވި އިމިގްރޭޝަނާ، ކަސްޓަމާ، ދެން އަދި ކަރެކްޝަނާ، ދެން މިހެން ވެސް ހުރި އެ ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ބައިވެރިވެ ވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަވަމުންދާތަން ނިންމާލުމުގެ ގޮތުން ހަމަ ދެ ބޭފުޅުންނަށް ވެސް ފަހު ފުރުސަތު ދެއްވާނަން، ހާއްސަކޮށް މި އަހަރުގެ މި މިނިވަން ދުވަހަށް ތައްޔާރުވުމަށް ހޯމް މިނިސްޓްރީގެ ފަރާތުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި މި ދުވަސް ފާހަގަކުރުމަށް މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކާ ގުޅިގެން ހަމަ އާއްމު ރައްޔިތުންނަށް އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް އޮތްކަމަށް ވާނެ. ސްޓޭޓް މިނިސްޓަރ. ޝުކުރިއްޔާ. މި އަސްލުގަ މިނިވަން ދުވަހެއްގެ މި ފާހަގަކުރުމުގެ ވަރަށް ބޮޑު ބޭނުމެއް ދެއްތޯ، މި މިނިވަންކަމުގަ އަޅުގަނޑުމެން ތިބުމަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކެއް ހުރޭ. އޭގެ ތެރޭގަ ހަމަ އެއްބައިވަންތަކަމާ ބަދަހިކަން، މި ގުޅުމުގެ ބަދަހިކަން އެބައޮވޭ. ދެން އަޅުގަނޑުމެންގެ މި މުޅި ތާރީހަށް ބަލާއިރުގަ ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން މި އަޅުގަނޑުމެން ރާއްޖެ އިސްލާމް ވުމުގެ މާ ކުރިން ވެސް، އޭގެ 500 އަހަރު ކުރިން ވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ، މި ރާއްޖޭގަ، ދިވެހި ރާއްޖޭގަ މިނިވަންކަން އޮތް ހަމަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މި މިނިވަންކަމަށް ބުރޫ އަރަން ތާރީހުން މި އެނގޭ ގޮތުގަ ދިމާވި އެންމެ ބޮޑު އެއްފަހަރަކީ ހުރިހާ ބޭފުޅުން ވެސް ދެނެވަޑައިގަންނަވާ މި ޕޯޗުގީޒުން ރާއްޖޭގެ މައްޗަށް އަތްގަދަކޮށްގެން ތިބި އެ 16 ވަރަކަށް އަހަރު. އެއީ މި މީލާދުގެ 1491ގަ މި ކަޅުމުހައްމަދު ރަސްގެފާނު ދެން ރަސްކަމަށް އިސްވެވަޑައިގަންނަވާފަ އެފަހަރު އެ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާން 7 މަސްކަން 8 މަސްކަންނޭނގެ ވެރިކަމުގަ ހުންނަވާފަ އަނެއްކާ ވެރިކަމުން އަޒުލް ކުރެވުނީމަ ވަޑައިން ޕޯޗުގީޒުންނާ ގުޅިގެން އަނެއް 1494ގެ ހިސާބުގަ 15 އަހަރު ވެރިކަން ކުރައްވާ އަނެއްކާ ވެރިކަން ގެއްލުނީމަ އަނެއްކާސް ޕޯޗުގީޒުންނާ އެކީގަ އެފަހަރު ވަޑައިގެން ދެން އަޅުގަނޑު ހަނދާން އެންމެ ފަހު ފަހަރު 17 އަހަރު ކަންނޭނގެ މި ވެރިކަން ކުރެއްވި. އޭރުގަ ދެން ޕޯޗުގީޒުން ރާއްޖޭގަ ތިބި އޭރު. އެހެންނޫންތޯ؟ ދެން މި އެމީހުން ފަހުން މަރާލެވުނީ ކަމަށް ވިޔަސް އެމީހުންގެ އެހީގައި ދެން އަދި އޭގެ ފަހުން އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލިގެން ދިޔައީ މި ހޮޅިން ރާއްޖެއަށް އަރައި ދުވަސްވަރުގަ. މި ކޮންމެ ކަމެއްގަ މި ފެންނަނީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ތެރެއިން އެއްކަ އަޅުވެތިކަމަށް ފުރުސަތު ދެވޭތަ؟ އެމީހެއްގެ އަމިއްލަ ބޭނުމަށްޓަކާ މިހާރު ވެރިކަން ކުރި މީހަކު ނުވަތަ ރަސްކަން ކުރި މި ބޭފުޅަކު ނުވަތަ ރަސްކަމުގެ ކޮންމެސް ވާރިސަކު ވަޑައިން ބޭރުގެ އެހީއަށް އެދިވަޑައިންނަވައިގެން ބޭރުން މި ދެން އެހެން އެބޭފުޅުންގެ ވެސް ކޮންމެސް ކަހަލަ ބޭނުންތަކެއް ރާއްޖޭގަ އޮންނާތީއާ އެކީގަ ރާއްޖެއާ އެ ބާރުތައް މިތަނަށް އަންނަނީ. ދެން ޕޯޗުގީޒުން އައުމުގެ ކަންތައް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި އެނގިފަ އެ ހުރީ. ދެން އަދި އޭގެ މާ ކުރިން ވެސް އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ފުދޭވަރަކަށް ތަނަވަސްކަން އޮތް ވަރަށް މުއްސަނދި ހަމަ ގައުމެއްގެ ގޮތުގަ، ވަރަށް ބާރުގަދަ ގައުމެއްގެ ގޮތުގަ އޮތީ ފައިސާ ގޮތުން މިދެންނެވީ. އެއީ އަޅުގަނޑުމެންގެ ބޮއްޔާ މި އެއްޗަކީ އޭރު ވަރަށް ބޮޑުކޮށް، ވަރަށް އަގުބޮޑުކޮށް ވިކެމުން ދިޔަ އެއްޗެހި ކަމަށް ވާތީ އަޅުގަނޑުމެން ވަރަށް ފުދުންތެރިކޮށް. އެހެންވީމަ ބޭރު ގައުމުތަކުން އޭރު އަޅުގަނޑުމެންނަށް ދިމާއަށް ލޯ އަޅަމުން ގޮސް އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލުނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ބަލަންޖެހޭ އެބަ އަޅުގަނޑުމެން ގައުމަށް ޣައްދާރު ނުވެ، އަޅުގަނޑުމެންގެ ގައުމުކަމަށް މީ އަޅުގަނޑުމެން އެންމެންގެ ގައުމެއްކަމަށް، އެހެންމަ ގައުމަށް ޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކޮންމެ ކަމެއް ކުރަން މަސައްކަތް ކުރަން. އެއީ މިނިވަންކަމުގެ އުފަލަކީ. މިނިވަންކަމުގަ ތިބެވެނީ އެހެންވެގެން އެ މަސައްކަތް އެންމެން އެކީގަ ގުޅިގެން ކުރީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަ ދަންނަވާލަން އޮތީ މި ހުރިހާ އަތޮޅުތަކާ، އަތޮޅު ކައުންސިލްތަކާ، ރަށު ކައުންސިލްތަކުން މިހާރު މިނިވަންދުވަހަށްޓަކާ އަޅުމެންނާ ގުޅިގެން އެ ކުރާ މަސައްކަތް މި ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީން ދީފާ އިރުޝާދުތަކާ އެއްގޮތަށް ކޮށް އެ އަނެއް މި އަޅުމެން އެންމެން ގުޅިގެން ކާމިޔާބު ކުރެވޭނެ ކަންތައްތައް ހަމަ އަޅުމެން ތެރޭގަ އަބަދުވެސް ފެނިގެންދޭ ރަނގަޅު ގޮތުގަ ނިމިގެން ދާތަން. އެގޮތުން ހަމަ މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހުރިހާ ރަށެއްގެ ރައްޔިތުން އަޅުމެންނަށް އެ ދެއްވާ އެއްބާރުލުމާ އެ ހަރަކާތްތައް ގެނެސްދިނުމަށްޓަކާ ކޮށްދޭ މަސައްކަތަށް ހަމަ ޝުކުރު އަދާކޮށްލަން ހަމަ ބޭނުންވޭ. އަދި އޭގެ އިތުރުން އަޅުމެންގެ މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުންނާ އަޅުމެންގެ މިނިސްޓަރ އަދި ސްޓޭޓް މިނިސްޓަރުންގެ ފަރާތުން އަޅުމެންނަށް ލިބިގެންދާ އެހީތެރިކަމަށް މި ހުރިހާ ކަމެއް ހަމަ އަޅުމެން މި ފުރުސަތުގަ ފާހަގަކޮށްލާނަން. ކަމެއް ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުމެން އަތޮޅުތަކާ އެކު މި ކުރަމުންދާ މަސައްކަތް އަދި މުޅި ރާއްޖެއިން މި ހަރަކާތް ގެނެސްދިނުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގަ އަޅުމެންނަށް އެހީތެރިވެ ދެއްވާ ހުރިހާ ފަރާތްތަކަށް ހަމަ ޝުކުރު އަދާކުރަމުން އަދި އެއްފަހަރު ހަމަ އަތޮޅުތަކުން މި ކާމިޔާބު ކަމާއެކު މި ހަރަކާތްތައް އަޅުމެންނާ ހަމަޔަށް މުއްދަތުގެ ތެރޭގަ ފޯރުކޮށްދިނުމަށް ކޮށްދޭންޖެހޭ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކޮށްދިނުމަށް އެދި ހަމަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުތަކަށްޓަކާ އަދި އަޅުމެންގެ ޓީމްގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ތި ބޭފުޅުންގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީއާ ފުރިހަމަކަން ލިބިގެން ދިޔުން އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމްގައި މައިގަނޑު ގޮތެއްގަ ތި ބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލީ މިނިވަން ދުވަހަށް ތައްޔާރުވުމުގެ ގޮތުން ހޯމް މިނިސްޓްރީގެ ފަރާތުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ވަކިން ހާއްސަކޮށް އެ ދުވަހު ކުރިއަށް ގެންދިއުމަށް މި ހަމަޖެހިފައިވާ ހަރަކާތްތަކާ މި ހަރަކާތްތަކަށް ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ގުޅޭގޮތުން. އުއްމީދުކުރަން ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމުން ވެސް ބެލުންތެރިންނަށް ބޭނުންތެރި މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެ މިއަދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މި ފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.